వెల్కమ్ బ్యాక్ టు రత్న లైఫ్ స్టైల్. ముందుగా ఈరోజు మ్యాంగో సలాడ్ ఎలా చేయాలో చూద్దాం ఫ్రెండ్స్. సగ్గుబియ్యం మ్యాంగో సలాడ్ ఎలా చేయాలో చూద్దాం. రెండు కలిపి ఇది ఎంతో సింపుల్గా టేస్టీగా చేసుకోవచ్చు మనం ఇంట్లోనే, ఎంతో హెల్తీగా. మ్యాంగో సీజన్ కనుక ఇప్పుడు మనకి చేసుకుని ఇంట్లో అందరూ తీసుకుంటే చాలా బాగుంటుంది. సర్వ్ చేసుకుని మన దీంట్లో చిన్న చిన్న ముక్కల కింద మామిడికాయ ముక్కలు కూడా వేసుకుని, డ్రై ఫ్రూట్స్ కూడా వేసుకుని తీసుకుంటే చాలా బాగుంటుంది. పిల్లలకి పెద్దవాళ్ళకి కూడా ఎంతో ఇష్టంగా తింటారు. మీరు కూడా ట్రై చేసి మీకు ఎలాగుంది మాకు కామెంట్ చేయండి ఫ్రెండ్స్. మన ఛానల్ సపోర్ట్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు దాకా చేసుకోని వాళ్ళు ఎవరన్నా ఉంటే ప్లీజ్ మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ షేర్ చేయండి ఫ్రెండ్స్. సపోర్ట్ చేయండి ఫ్రెండ్స్. దీనికి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. దానికి 50 గ్రాముల సగ్గుబియ్యం గంట ముందుగా నానబెట్టుకోవాలి. గంట ముందుగా నానబెట్టుకుని మెత్తగా ఉడికించుకోవాలన్నమాట. ఇవి ఒక అర గ్లాసు వాటర్ పోసుకుని మెత్తగా ఉడికించుకోవాలి. మనం బంగిరిబిల్లి మామిడికాయతో చేస్తున్నాం అనమాట. ఒక మామిడికాయ శుభ్రంగా చెక్కేసుకుని చిన్న ముక్కల కింద కట్ చేసుకుని, నేనైతే ఇద్దరికి సరిపడ్డా చేస్తున్నాను. మనకి ఎక్కువ కావాలనుకుంటే పెంచుకుంటే సరిపోతుంది. 2 మామిడికాయలు కానీ 3 మామిడికాయలు కానీ. ఒక మామిడికాయ చిన్న ముక్కలు, 4 స్పూన్లు పంచదార, ఒక గ్లాస్ పాలు, 2 స్పూన్లు పాల మీగడ కూడా వేసాను దీంట్లో. ఫ్రెష్గా ఉన్న పాల మీగడ అయితే చాలా బాగుంటుంది ఫ్రెండ్స్ టేస్ట్. ఇలా వేసుకుని ఒకసారి మిక్సీ పట్టేసుకుని మనం ముందుగా ఉడికించుకున్న సగ్గుబియ్యాన్ని అవి కూడా ఉడికిపోయిన తర్వాత కొంచెం పాల్లో కలుపుకొని మొత్తం ఇది కలిపి మిక్స్ చేసుకుని ఒక 1 అవర్ ఫ్రిడ్జ్లో పెట్టుకుని సర్వ్ చేసుకుంటే చాలా బాగుంటుంది టేస్ట్. సగ్గుబియ్యం ఇలాగే ఉడకబెట్టుకుని సగ్గుబియ్యం పాయసం కూడా ఆరోగ్యానికి వేడి చేసినా చాలా మంచిది. త్వరగా వేడి తగ్గుతుంది మనకి ఇలా పాయసం కింద చేసుకుని ఉత్తిగా తిన్నా కూడా. నేను ఉడకబెట్టిన సగ్గుబియ్యం, మిక్సీ పట్టుకున్న మ్యాంగో జ్యూస్ కూడా దాంట్లో కలిపేసి 1 అవర్ ఫ్రిడ్జ్లో పెట్టుకుని చిన్న చిన్న మామిడికాయ ముక్కలు, డ్రై ఫ్రూట్స్ ముక్కలు కూడా వేసుకుని ఎంతో కూల్గా సర్వ్ చేసాం ఫ్రెండ్స్. అదిరిపోయే టేస్ట్తో మ్యాంగో సలాడ్ చాలా